ఐరన్ బాక్స్ లోపల మనకు ఏమేమి పార్ట్స్ ఉంటాయంటే, ఇదేమో కాయిల్. ఇది కాయిల్ అంటే 1000 వాట్స్ ఫిలమెంట్ అనమాట. ఇలా ఉంది కదా. సో దిస్ ఇస్ కాల్డ్ 1000 వాట్స్ కాయిల్. ఓకే, దీనికి ప్లస్ మైనస్ ఇటు 2 టర్మినల్స్ ఉన్నాయి కదా, ప్లస్ మైనస్ అనుకుంటే దిస్ ఇస్ పాజిటివ్ నెగిటివ్ ఆర్ ఫేజ్ న్యూట్రల్ మనం ఏ రకంగా ఇచ్చుకోవచ్చు. దీనికి దీంతో పాటు ఇంకొక వైర్ కూడా వచ్చింది సార్. ఇది ఒక వైర్, తర్వాత దీనికి బయట నుంచి ఒక వైర్ వచ్చింది. ఈ వైర్, ఈ 2 వైర్స్ దీనికంటే ఇక్కడ మధ్యలో దిస్ ఇస్ డిమర్ స్టార్ టైప్ అనమాట. అంటే ఇది మనకు వాటేజ్ని రెగ్యులేట్ చేస్తుంది, ఎంత పవర్ కావాలి మనకు. అంటే హీటింగ్ టెంపరేచర్స్ ఉంటాయి కదా, ఆ టెంపరేచర్ కోసం వాడుతుంది దీన్ని. సో ఇలా ఉంది కదా, ఇలా ఇలా తిరుగుతుంది చూడండి. ఈ తిరగడం వల్ల ఏమవుతుందంటే మనకు ఆ వాటేజ్ అనేది కట్ అవుతుంది అనమాట. ఈ కట్ కావడం వల్ల ఏమవుతుంది మనకి, ఇక్కడ చూడండి ఇది ఉంది కదా, నైలాన్, రేయాన్, సిల్క్, వూల్, కాటన్. మనకు నైలాన్లో డ్రెస్ ఐరన్ బాక్స్ ఐరన్ చేయాలనుకుంటే నైలాన్లో సెట్టింగ్ పెట్టుకోవాలి. ఈ సెట్టింగ్ కొరకు మనం దీన్ని ఇక్కడ పెట్టి ఇట్లా వాడతాం. సో మామూలుగా మనకు బయట ఎలా ఉంటుందంటే ఇది ఇలా ఉంటుంది. సో ఇది నైలాన్, రేయాన్, సిల్క్, వూలు, కాటన్. దీన్ని బట్టి మనం ఇలా తిప్పి సెట్ చేసుకోవచ్చు అనమాట. సో ఇది సెట్ ట్యాపింగ్స్ అనమాట. ఇవన్నీ మొత్తం కలిపి ట్యాపింగ్స్. అంటే ఈ కాయిల్ని ఒక్కొక్క స్టేజ్లో కట్ చేస్తుంది. ఇక్కడ మీరు అబ్జర్వ్ చేసినట్టయితే, ఇప్పుడు ఇక్కడ స్టార్టింగ్ పాయింట్, ఇది ఎండింగ్ పాయింట్ అనుకుందాం, లేదా ఇది ఎండింగ్ పాయింట్ స్టార్టింగ్ పాయింట్ అనుకుందాం. సో ఈ స్టార్టింగ్ పాయింట్ కింద మనం అనుకుంటే ఇదొక స్టెప్పు, ఇదొక స్టెప్పు, ఇక్కడ ఉంది కదా, ఇదొక స్టెప్పు, ఇదొక స్టెప్పు, అలాగే ఇదొక స్టెప్పు. సో ఈ రకంగా 1 2 3 4 స్టెప్స్ అనమాట మనకి. అంటే ఈ మనకున్న టోటల్ కాయిల్ని ఇన్ని స్టెప్స్గా డివైడ్ చేసుకొని, అంటే 200 వాట్స్, సే 300 వాట్స్ ఆర్ 500 వాట్స్ ఆర్ 800 వాట్స్, ఇలా వాటేజ్ సెట్ చేసుకొని మనకు హీటింగ్ అనేది జనరేట్ చేస్తుంది. సో ఆ హీట్ జనరేట్ దాన్ని బట్టే మనకి డ్రెస్సెస్ ఐరన్ అనేది ఆధారపడి ఉంటుంది. ఓకే, ఇదన్నమాట మనకు 0 వాటేజ్ ఇక్కడ. సో దిస్ ఈజ్ ఇలా చూడండి, ఇది పొజిషనింగ్. ఇలా ఇట్లా పెట్టామంటే మనకి ఇక్కడ ఏమర్థమవుతుంది, ఇలా బయటకు వచ్చినప్పుడు ఇక్కడ కాటన్, అంటే ఇది కాటన్ సెట్టింగ్ అనేది వస్తుంది. సో దాన్ని మనం మెల్లమెల్లగా ఇలా తిప్పుకుంటూ పోతుంటే ఇది వూల్, సిల్క్, రేయాన్, నైలాన్ అండ్ సో ఆన్ లైక్ ఏం చేస్తామంటే మనం ఇలా పూర్తి తిప్పుతుంటే, సో లాస్ట్కి ఇలా ట్యాప్ కట్ అయిపోతుంది కదా. ఇక్కడ ఇది కూల్, అంటే కంప్లీట్ 0 అనమాట. అంటే ఇప్పుడు ఇక్కడ నుండి మనకు టెంపరేచర్ అనేది ఇలా రైజ్ అవుతూ పోతుంది. ఓకే, సో ఇప్పుడు దీన్ని మనం ఇట్లా క్లోజ్ చేసుకునే పద్ధతి ఏంటంటే, ఇవి ఉన్నాయి కదా, ఈ విధంగా జస్ట్ ఈ స్టడ్స్ ఈ పాయింట్స్ దగ్గర పెట్టేసేసి మనం ఇలా క్లోజ్ చేసుకోవాలి. సి ఇది పొజిషన్. ఓకే, ఇలా దీనికి మనం ఆల్రెడీ ఓపెన్ చేసిన స్క్రూస్ ఉన్నాయి కాబట్టి స్క్రూస్ని ఇలా ఫిట్ చేసుకుని సరిపోతుంది. సిమిలర్గా ఇది ఇక్కడ ఫిక్స్ అయిందా? ఓకే, నౌ ఇట్ ఈస్ ఫిక్స్డ్. ఓకే, ఇలా చేసుకోవచ్చు. లేదంటే ఈ టైపు ఇది స్టార్ టైప్ స్క్రూ డ్రైవర్స్ ఉంటుంది కదా, ఈ స్క్రూ డ్రైవర్తో మనం ఫిట్ చేస్తే చాలా ఈజీగా ఫిట్ అవుతుంది. ఇప్పుడు మనం ఇంత చూసాం కదా, లోపల ఇటువైపు ఏమో న్యూట్రల్, ఇది ఫేజ్ అనుకుంటే, ఇది 3వ వైర్ వచ్చి ఇది న్యూట్రల్, ఎర్త్ వైర్ అనమాట. ఎర్తింగ్ అనేది ప్రతిదానికి కంపల్సరీ. సో మనం దీంట్లో తీసుకున్నట్టయితే ఇక్కడ ఈ 3 పాయింట్స్ ఉన్నాయి కదా, ఇది ఒకటి ఫేజ్, ఇది న్యూట్రల్, ఇది ఎర్తింగ్ అనమాట. సో ఎర్తింగ్ చేయడంలో బాడీ షాక్స్ వగేరా ఏమో కూడా ఈ ఎర్తింగ్ ద్వారా మనకు వెళ్ళిపోతాయి. సో మనకు షాక్ తగలగా ఉంటుంది. ఇది కంపల్సరీ మనం మెయింటైన్ చేయాలి. ఓకే, టైట్లీ ఫిక్స్డ్. ఈ కవర్ టాప్ కవర్ దీన్ని మనం చూసినట్టయితే ఇక్కడ మనకు ఒకటి గ్రీన్ ఇండికేషన్, ఆల్రెడీ గ్రీన్ కలర్తో ఉంది, అలాగే పైన రెడ్ కలర్తో ఉంది. సో ఇక్కడ బల్బులలో కలర్ ఏమి రాదు, బల్బులనే సేమ్ ఉంటాయి.
కాకపోతే మనం ఏంటంటే దీన్ని ఈ రెడ్కి దీన్ని గ్రీన్కి వాడుకుంటాం అంతే. సో గ్రీన్ అనేది ఆన్ ఆఫ్ అవుతుంటుంది కాబట్టి మాకు తెలిసిపోతుంది ఇక్కడ. సో ఇది సెట్టింగ్ చేసేటప్పుడు ఇలా వేసుకుంటాం. ఇలా దీంట్లో ఒక బల్బు, దీంట్లో ఒక బల్బు పెట్టేస్తాం. మనం అక్కడ స్విచ్ ఆన్ చేస్తాం అనుకోండి. సో ఇప్పుడు స్విచ్ ఆన్ చేస్తే సో ఇలా రెడ్ బల్బ్ వెలుగుతుంది. సో ఈ రెడ్ బల్బ్ వెలుగుతుంది కదా. సో మనకు ఇది రెడ్, ఇది గ్రీన్. సో మనకి ఈ సింబల్స్ ఉన్నాయి కదా ఇక్కడ, ఈ రెడ్ గ్రీన్. సో మనం అది ఎలా ఫిట్ చేసుకోవాలో మనకు ఒక ఐడియా వస్తుంది. సో జస్ట్ దిస్ రొటేటింగ్ దిస్ వన్ రేయాన్. ఇదంతా కూల్ అనమాట, ఇదంతా కూల్ లొకేషన్ ఉంది కాబట్టి సో మనకి ఈ ఐరన్ బాక్స్ అనేది హీటింగ్ స్టార్ట్ కాదు ఇంకా. చూడండి, సో యూ డోంట్ ఫైండ్ ఎనీ సప్లై హియర్. ఓకే, ఇప్పుడు ఒకసారి మనం జస్ట్ ఇక్కడ నుంచి నైలాన్ స్టేజ్కి రాగానే ఈ గ్రీన్ బల్బ్ అనేది వెలుగుతుంది. ఇది గ్రీన్ బల్బ్ కనబడుతుంది క్లియర్గా, గ్రీన్ కలర్. సో గ్రీన్ ఆఫ్ అయింది, ఎందుకంటే ఇది గ్రీన్ అనేది ఇప్పుడు ఆఫ్ అయింది, ఎందుకంటే ఇది కాస్త హీట్ అయింది కాబట్టి. ఏ స్టేజ్లో నైలాన్కి సరిపడే టెంపరేచర్ వచ్చింది కాబట్టి హీట్ కాగానే ఇది బల్బ్ ఆఫ్ అయిపోయింది. ఇప్పుడు ఇంకోసారి మనం ఏం చేద్దాం, ఇది కాస్త సిల్క్లోకి మూవ్ చేద్దాం. ఓకే, సిల్క్ పొజిషన్కి రాగానే ఇక్కడ ఏమైంది, రేయాన్కి వచ్చింది. ఇప్పుడు రేయాన్ స్టేజ్కి రాగానే అగైన్ మళ్ళీ ఈ గ్రీన్ బల్బ్ అనేది ఆన్ అయింది. ఆర్ క్లియర్? ఇప్పుడు మళ్ళొకసారి దీనికి రిక్వైర్డ్ టెంపరేచర్ రాగానే ఆటోమేటిక్ ఆఫ్ అయిపోతుంది. సో దీన్ని హౌ విల్ టెస్ట్ ద ఐరన్ బాక్స్. ఓకే, నౌ ఐఎమ్ రొటేటింగ్ బ్యాక్ టు కూల్. ఓకే, ఇది ఇప్పుడు స్విచ్ ఆఫ్ చేసేసుకొని మనం ఈ రకంగా ఫిట్ చేసుకోవచ్చు. ఇంకా ఇంతే ఐరన్ బాక్స్. ఇది ఈ ఐరన్ బాక్స్ యొక్క రిపేర్ అండ్ ఫిట్టింగ్ ఎలా చేయాలో ఈ విధంగా మనం తెలుసుకున్నాం. థ్యాంక్స్ ఫర్ వాచింగ్. Please do subscribe and share to many others. Thank you.